ఆదిలాబాద్ జిల్లా అనగానే ఆకుపచ్చని అడవులు అందమైన జలపాతాలు గుర్తుకొస్తాయి. అందులో అత్యంత ప్రముఖ పర్యాటక ప్రాంతమైన కుంటాల జలపాతం జలకళను సంతరించుకొని ప్రకృతి ప్రేమికులను మంత్రముగ్ధులు చేయడానికి సిద్ధమవుతుంది. ఇక గత 2 రోజులుగా ఎగువ కురుస్తున్న వర్షాల వల్ల జలపాతానికి వరద ఉధృతి అధికంగా రావడంతో కుంటాల జలపాతం జలకళను సంతరించుకుంది. రాళ్లపై నుండి జాలువారుతున్న జలస్వరాలు పరివళ్లతో ప్రకృతి ప్రేమికులను పర్యాటకులను కనువిందు చేసేందుకు సిద్ధమైంది. జలపాతానికి జలకళ సంతరించుకోవడంతో కుంటల జలపాతానికి పర్యాటకుల తాకిడి ప్రారంభం కానుంది.